నేను మీ సూర్య టెక్ తెలుగు. ఈరోజు టాపిక్ వచ్చేసి ఏంటంటే ఫ్రెండ్స్, రియల్మీ వాచ్ 2 ప్రో అనేది అన్బాక్సింగ్ అయితే చేయబోతున్నాను. ఈ వీడియో కనుక నచ్చితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి ఫ్రెండ్స్. అలాగే ఇప్పుడు రివ్యూ కూడా చూద్దాం. ఇందులో నెక్స్ట్ మనం ఏంటంటే అన్బాక్సింగ్ అనేది ఇప్పుడు స్టార్ట్ చేద్దాం. రివ్యూ అనేది నేను వీడియో లాస్ట్ ఎండింగ్లో చెప్తాను, బాగుందా బాగాలేదని నా ఎక్స్పీరియన్స్ బట్టి. స్టార్ట్ అవ్వదు వీడియో. ముందు బాక్స్ అయితే ఓపెన్ అయితే చేద్దాం ఫ్రెండ్స్. ఓపెన్ అయితే చేసేసిన తర్వాత వాచ్ అనేది మనకి ఇలా ఇస్తున్నాడు. మీరు చూస్తారు కదా, ఇలా అయితే మనకు ఉంటుంది. ఇలా అనేది ఇస్తాడు. మీరు ఇక్కడ చూడొచ్చు, ఇక్కడ వాచ్ ఫేస్ అనేది మీకు ఇలా ఉంటుంది. సైడ్ బటన్ అయితే ఉంటుంది. మీకు వాచ్ లింక్ కూడా డిస్క్రిప్షన్లో ఇస్తాను, చూడండి ఫ్రెండ్స్. ఇలాగనేది వాచ్ ఫేస్ అయితే వస్తుంది. స్వైడిక్స్ లైట్ చేస్తే డో నాట్ డిస్టర్బ్ మోడ్, బ్రైట్నెస్, పవర్ సేవింగ్ మోడ్, వేక్ టు రైస్, ఇంకా సెట్టింగ్స్, టార్చ్ అనేది మీకు ఉంటుంది. ఛార్జింగ్ అయితే 81% ఉంది. ఇలా కిందకి స్వైప్ చేస్తే నోటిఫికేషన్స్ అనేవి వస్తుంది. దాని తర్వాత ఇక్కడ మీరు చూడవచ్చు 16 స్టెప్స్ అనేవి నేను వేసాను. ఇంకా యాప్స్లోకి అనేవి వెళ్ళిపోతే యాక్టివిటీ, హార్ట్ రేటు, SpO2 అంటే ఆక్సిజన్, మనం ఎంతసేపు స్లీప్ చేసాం, వర్కౌట్లో చూద్దాం ఫ్రెండ్స్. ఇప్పుడు ఎన్ని ఉన్నాయో మనకి ఇక్కడ వర్కౌట్లో కొన్ని ఉన్నాయి. మనం క్రికెట్ అవి కూడా వస్తుంది, అలారం కూడా వస్తుంది, వెదర్ కూడా చూద్దాం ఫ్రెండ్స్. ఇక్కడ వెదర్ కూడా మీకు చూస్తున్నట్లే ఉన్నారు. దాని తర్వాత స్టాప్ వాచ్ ఫ్రెండ్స్. ఇది మ్యూజిక్ అంటే మీరు యాప్తో కనెక్ట్ చేయాలి. మీకు యాప్తో ఎలా కనెక్ట్ చేయాలో కూడా నేను చెప్తాను. ఫైండ్ మై ఫోన్ అనేది ఉంటుంది. దాని తర్వాత టైమర్, ఇంకా మ్యూజిక్ అవన్నీ ఉంటుంది. రియల్మీ లింక్. సెట్టింగ్స్లోకి వెళ్ళి ఇప్పుడు మనం చూద్దాం ఫ్రెండ్స్. సెట్టింగ్స్, వాచ్ ఫేసెస్ అని మనకు 7 వాచ్ ఫేసెస్ అయితే ఇస్తాడు. ఇది ఫస్ట్ వాచ్ ఫేస్ ఫ్రెండ్స్. మీరు చూడొచ్చు 7 వాచ్ ఫేసెస్ అయితే ఉన్నాయి, కానీ 100 వాచ్ ఫేసెస్ అయితే ఇస్తాడు. కానీ 7 వాచ్ ఫేసెస్ అయితే ఇక్కడ మనకి పెట్టుకోవడానికి అనేది అవుతుంది. ఇక డిస్ప్లే అంటే మీకు తెలుసు కదా ఫ్రెండ్స్, అన్నీ ఉంటుంది. ఫిట్ నోటిఫికేషన్, డో నాట్ డిస్టర్బ్, బ్యాటరీ, జనరల్ అంటే మీకు ఇక్కడ అప్లికేషన్ డిస్ప్లే, వైబ్రేట్, స్ట్రెంత్, పవర్ ఆఫ్, రీసెట్, అబౌట్ అంటే ఈ వాచ్ గురించి అంతా మీకు ఉంటుంది ఫ్రెండ్స్. మీరు చూస్తున్నారు. అండ్ దీనికి ఛార్జింగ్ అనేది ఇప్పుడు మనం చూద్దాము. దీని మాన్యువల్ గైడ్ కూడా మనకి ఇస్తుందా. ఈ బాక్స్ అనేది తీస్తుంటే ఇక్కడ మాన్యువల్ గైడ్ అనేది ఉంటుంది. దీని వైపు చూసి మీరు ఈ వాచ్ గురించి కనెక్ట్ అయితే చెయ్యొచ్చు. నేను నెక్స్ట్ వీడియోలో చెప్తాను. ఇక్కడ QR కోడ్ అనేది ఇస్తాడు. ఆ QR కోడ్ బట్టి మనం స్కాన్ చేస్తే మనకైతే యాప్ అనేది లింక్ అనేది ఇస్తాడు. కానీ మీరైతే మీకు అది చేయము అంటే నేను కింద డిస్క్రిప్షన్లో లింక్ అనేది మెన్షన్ చేస్తాను. ఆ లింక్ అనేది మీరు క్లిక్ చేస్తే డైరెక్ట్ యాప్లోకి అనేది వెళ్ళిపోతుంది. చూడొచ్చు. ఇంకా దీన్ని చేసామంటే మనకి ఇక్కడ ఈ యాప్ ఇది ఇక్కడ ఛార్జింగ్ అనేది పెట్టుకోవచ్చు. USB ఛార్జర్ ఫ్రెండ్స్. ఇది USB ఛార్జర్ కనెక్ట్ చేసి మనమైతే వాచ్కి ఛార్జింగ్ అనేది చేయొచ్చు. ఇప్పుడు చూడండి ఫ్రెండ్స్, ఛార్జ్ అనేది ఎలాగవుతుందో నేను మీకు చూపిస్తాను. మీకు ఫ్రెండ్స్ ఛార్జింగ్ అనేది ఇప్పుడైతే అవుతుంది. మీరు చూస్తున్నారు కదా, ఇలా అయితే ఛార్జింగ్ అనేది అవుతుంది ఫ్రెండ్స్, మీరు చూసినట్లుగానే. ఇప్పుడు మనం యాప్ అయితే చూద్దాం. యాప్ అయితే ఎలా వెళ్ళాలో అనేది మీకైతే అది కూడా నేను చూపిస్తాను. మీరు చూడొచ్చు. ఇప్పుడు యాప్లోకి అనేది మనం వెళ్ళిపోదాం. ఫోన్ ఓపెన్ చేయండి ఫ్రెండ్స్ ఫస్ట్. దాని తర్వాత చూడొచ్చు. ఇక్కడ యాప్ ఇంటర్ఫేస్ అనేది మీకు ఇస్తాడు. మీరైతే కనెక్ట్ చేసుకుని హోమ్లోకి వెళ్ళి మీకైతే ఇక్కడ ప్లస్ బటన్ నొక్కితే కనెక్ట్ అయితే చేసేసుకోవచ్చు ఫ్రెండ్స్. ఇక్కడ నేను వాచ్ అయితే మీకు చూపిస్తాను. ఇప్పుడు ఇలా నేను రియల్మీ 2 ప్రో కనెక్ట్ చేసుకున్నాను కాబట్టి ఇక్కడ చూడొచ్చు వాచ్ ఫేసెస్ అనమాట. ఇవన్నీ వాచ్ ఫేసెస్ మీరు చూస్తున్నారు కదా, నా వాచ్ ఫేసెస్. ఇక్కడ 7 వాచ్ ఫేసెస్ అయితే నేను మీకు ఇక్కడ చూపిస్తున్నాను, చూడొచ్చు ఫ్రెండ్స్ మీరు. దాని తర్వాత ఏమో మీకు మీ కస్టమ్ వాచ్ ఫేసెస్ అంటే మీ ఫొటోస్ కానీ ఏమైనా పెట్టుకోవాలి అనుకుంటే ఇక్కడ చూడొచ్చు. ఇక్కడ ఫొటోస్లోకి వెళ్తే మీకు ఇక్కడ వాచ్ ఫేసెస్ అనేది సెలెక్ట్ చేసుకోవాలి. యాడ్ అనదర్ వాచ్ ఫేస్ అని ఉంటుంది. ఇక్కడ మీరు చూస్ ఫ్రమ్ గ్యాలరీ కానీ కెమెరా కానీ మీకు ఏదైతే ఉంటుందో అదైతే సెలెక్ట్ చేసుకొని ఫోటో అయితే మీరు పెట్టేసుకోవచ్చు. ముందు మీ ఫోన్ నెంబర్తో కానీ ఈమెయిల్తో కానీ రిజిస్టర్ అయితే అవ్వండి, అప్పుడైతే అవుతుంది. దాని తర్వాత వర్కౌట్స్ అనేవి మనం వాచ్లో అయితే చూసేసుకున్నాం కదా, ఇలా మీకు అనేది ఉంటుంది. మీకు స్కిప్పింగ్, బ్యాడ్మింటన్,
ఫీల్డ్ హాకీ అన్నీ ఉంటాయి. మీకు ఏది కావాలంటే యాడ్ చేసుకోవచ్చు, మైనస్ చేసుకోవచ్చు. నోటిఫికేషన్స్ కూడా అన్నీ ఆన్లోనైతే పెట్టేసుకోవాలి మీరు. హార్ట్ రేటు, స్లీప్ అవన్నీ ఇక్కడ చూడండి. యాప్స్ అనేవి ఉంటాయి, మీకు ఈ యాప్స్ అనేవి చూడండి. దాని తర్వాత నోటిఫికేషన్స్ ఆన్లో పెట్టుకోవాలంటే ఇక్కడ మీకు చూడండి మోర్ ఫంక్షన్స్ అని ఉంటుంది. మోర్ ఫంక్షన్స్ చూస్తే మీకు ఇక్కడ కెమెరా కూడా ఎనేబుల్ అయితే చేసుకోవాలి. ఎనేబుల్ చేసుకుంటేనే అవుతుంది. నేనైతే ఎనేబుల్లో పెట్టుకున్నాను. మీకైతే చూడండి. ఇంకా నెక్స్ట్ మోర్ ఫంక్షన్స్లోకి వెళ్ళి చూశాను. హెల్త్ రిమైండ్స్ అంటే మీరు హెల్త్ అనేది మీరు చూసుకోవచ్చు. ఇలా చూసుకుంటే మీకు అనేది అవుతుంది ఫ్రెండ్స్. నోటిఫికేషన్స్ అనేవి ఆన్లోనే పెట్టుకోవాలి. చూడండి నేనైతే ఆన్లోనే పెట్టుకున్నాను. ఇవి కూడా ఆన్లోనే మీరు ఉంచాలి. అప్పుడే మీకు అన్ని నోటిఫికేషన్స్ అన్నీ వస్తాయి. దాని తర్వాత మీరు సైన్ అప్ అవ్వాలంటే ఇక్కడ మీరు చూడండి ఫ్రెండ్స్. ఈ బ్యాక్ చేసి ఇక్కడ మీ రిజిస్టర్ చేసుకోవాలి. నాదైతే నేను రిజిస్టర్ అయితే చేసేసుకున్నాను. మీ వెయిట్ అంతా సెట్ చేసిన తర్వాత అయితే ఇలా వస్తుంది. మీరు చూసారు కదా, ఇలాగైతే మనం సెట్ చేసుకోవాలి. అప్పుడే మనకైతే వాచ్ అనేది వస్తుంది. మీకు ఆ నెక్స్ట్ వీడియోలో కూడా ఎలా కనెక్ట్ చేయాలని చెప్తాను ఫ్రెండ్స్. ఇప్పుడు మనం మాట్లాడుకుందాం అంటే వాచ్ రివ్యూ కోసం అయితే మనం మాట్లాడేసుకుందాం. వాచ్ రివ్యూ అంటే వాచ్ 2 Pro కంటే వాచ్ 2 బాగుంటుంది ఫ్రెండ్స్. రియల్మీ వాచ్ 2 బాగుంటుంది. అంటే దీనికైతే కాస్ట్ ఎక్కువ ఉంటుంది, పైగా డిస్ప్లే కూడా ఎక్కువ ఉంటుంది. అదే నేను దీన్ని బట్టి చెప్తున్నా రెండిట్లో డిఫరెన్స్. మీరైతే ఏదైతే కొనుక్కున్నారో నాకైతే అది మీరు చెప్పేయండి. ఇదైతే చెప్తున్నాను. దీని కాస్ట్ వచ్చేసి మాట్లాడుకుంటే మనకి 5990కి అయితే అవైలబుల్గా ఉంది. అంటే 6000కి అవైలబుల్గా ఉంది ఫ్రెండ్స్. మీరైతే చూసుకోవచ్చు. 6000కి అయితే మనకి ఇక్కడ అవైలబుల్గా ఉంది. కానీ అయితే మనకు మాత్రం 4000కి ఇస్తాడు అమెజాన్లోని, ఫ్లిప్కార్ట్లోని. బ్యాటరీ ఎంఏహెచ్ 14 days అంటారు, కానీ మనకు 12 days ఉంటుంది. 390 mAh కూడా మనకైతే పడుతుంది ఫ్రెండ్స్. మీరు చూస్తున్నారు కదా, 390 mAh అయితే మనకు ఉంటుంది. ఇదే ఫ్రెండ్స్. వీడియో నచ్చితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. అలాగే యాప్ లింక్ కూడా నేను కింద డిస్క్రిప్షన్లో ఇస్తాను. ఓకే ఫ్రెండ్స్, అంతవరకు బాయ్. నెక్స్ట్ వీడియోలో కలుద్దాం.